హాయ్ ఆల్, ఇక్కడ చూస్తున్నారు కదా 250 గ్రామ్స్ ఆఫ్ ఆమ్లా, ఫ్రెష్గా కొంచెం కరివేపాకు, కొద్దిగా అల్లం యాడ్ చేసుకొని ఇలా గ్రైండ్ చేసుకోవాలి. ఒక చిన్న గ్లాస్ వాటర్ యాడ్ చేయాలి దీంట్లో. చేసిన తర్వాత ఇలా గ్రైండ్ చేసుకొని దీన్ని ఫిల్టర్ చేయాలి. ఫిల్టర్ చేసుకున్న తర్వాత ఏవైతే మనకు వాటర్ ఉన్నాయో ఆమ్లా వాటర్, వాటిని ఐస్ క్యూబ్ ట్రేలో ఇలా యాడ్ చేసుకొని మనము డీప్ ఫ్రిడ్జ్లో పెట్టాలి. డీప్ ఫ్రిడ్జ్లో పెట్టిన తర్వాత ఇది ఆటోమేటిక్గా ఐస్ క్యూబ్స్ లాగా ఫామ్ అవుతాయి. ఐస్ క్యూబ్స్ ఫామ్ అయిన వెంటనే మనము ఒక గ్లాస్ కంటైనర్లో స్టోర్ చేసుకుని ఫ్రిడ్జ్లో పెట్టుకొని డైలీ ఎర్లీ మార్నింగ్ పిల్లలకి ఒక గ్లాస్ గోరువెచ్చని వాటర్లో హాఫ్ లెమన్ స్క్వీజ్ చేసి ఒక స్మాల్ స్పూన్ ఆర్గానిక్ హనీని యాడ్ చేసి ఇలా డైలీ ఎర్లీ మార్నింగ్ ఇస్తే పిల్లలకి మంచిగా ఇమ్యూనిటీ బూస్ట్ అవుతుంది. సో ఇది ఖచ్చితంగా ట్రై చేయండి. థ్యాంక్ యూ.